फ्रेंड्स वेलकम बैक टू मै चैनल नीन नरेश चूस्तुन्नारु केएस पेट 24 यूट्यूब चैनल अन्नमाट। सो ई रोज ओक इंट्रेस्टिंग टापिक तो अयिते मी मुंदुकु रावडं जरिगिंदि अन्नमाट। अदेंटंटे रैल्वे लो ओपी सिस्टम गतंलो ओपी सिस्टम अनेदि 2004 कंटे मुंदु जॉइन अयिन प्रति ओक्क एंप्लायी अयिते उंडडं जरिगिंदि। सो 2004 तर्वात जॉइन अयिन प्रति ओक्क एंप्लायी अयिते एनपी सिस्टम अयिते रावडं जरिगिंदि। सो एनपी सिस्टम गुरिंचि इप्पुडु मनतोनि माट्लाडडानिकि जनरल सेक्रेटरी फर् साउथ सेंट्रल रैलवे अंड नेशनल जॉइंट सेक्रेटरी फ्रंट अगेनेस्ट एनपीएस इन रैलवे कोल्ली हेमंत कुमार सार अच्छे मन तो लाइव जरिए। सो वाले इप्ड प्रसेंट एनपीएस पोरा एनपीएस सिस्टम वो ओपी सिस्टम कावाले रैलवे कार्मिकलु नित्यम रैलवे कोसम सेव चेस्तुन्नप्पुडु वाल रिटैर्मेंट अयिन तर्वात वाळ्ळकि सरैन प्रतिफलालु अंदालंटे ओपी सिस्टमे रावालनि वाळ्ळु कोरुतुन्नारु। दानि कोसम वाळ्ळु फैट चेस्तुन्नारु। सो मनं हेमंत कुमार सार तो माट्लाडि पूर्ति विवरालु अयिते सार द्वारा तेलुसुकुंटां। ई फ्रंट एंटिदि असलु ओपीएस गुरिंचि एंदुकु वील्लु फैट चेस्तुन्नारु एनपीएस एंदुकु वद्द अंटुन्नारु पूर्ति विवरालु अयिते तेलुसुकुने प्रयत्नं चेसामु। सो प्रति रैल्वे कार्मिकुडु तप्पकुंडा चूडवाल्सिन वीडियो इदि। नी भविष्यत्तुकि नुव्वु रिटैर्मेंट अयिनाक प्रतिफलिंचे फलिताल कोसम नुव्वु लब्धि पोंदडानिकि खच्चितंगा नुव्वु सपोर्ट् चेयाल्सिन वीडियो सपोर्ट చేయాల్సిన సందర్భం వచ్చింది తెలుసుకోవాల్సిన సందర్భం కూడా ఉంది। ఈ ఫ్రంట్ మూమెంట్ అనేది ఎందుకు చేస్తున్నారు అనేది వాళ్ళు అసలు ఎవరు వాళ్ళు ఎక్కడి నుంచి డ్యూటీ ప్రాతినిధ్యం వహిస్తున్నారు దీని ఇది ఎన్ని రాష్ట్రాల్లో విస్తరించింది ఫ్రంట్ అనేది ఖచ్చితంగా మీరు తెలుసుకోవాలి। ఈ వీడియోని అయితే స్కిప్ చేయకుండా పూర్తిగా చూసే ప్రయత్నం చేయండి। సో మన హేమంత్ కుమార్ సార్ తోని అయితే పూర్తి వివరాలు అయితే తెలుసుకునే ప్రయత్నం చేశాను। హేమంత్ కుమార్ సార్ గారికి స్వాగతం। మా ఛానల్ లో ఫస్ట్ టైం ఇంటర్వ్యూ అవకాశం ఇచ్చినందుకు అయితే एनपीएस पै पोराटम चेस्तू ओपीएस रावडानिकि मी चेस्तुन्न मूमेंट लो नावंत प्रयत्नंगा नेनु मी मुंदुकु ई वीडियो रूपंलो तीसुकुरावडं जरिगिंदि सार। सो चेप्पंडि ओपीएस सिस्टम एंटिदि एनपीएस सिस्टम एंटिदि ई एला एर्पड्डादि असलु दीनि वल्ल फलितालु एंटि पूर्ति विवरालु मी इंट्रोडक्षन् द्वारा माकु तेलियजेयंडि। केंद्र प्रभुत्व उद्योगुलकु कार्मिकुलकु अस्सलाम जय भीम। ना पेरु कोल्लि हेमंत कुमार। మీ అందరికీ తెలుసు ఫ్రంట్ అగైన్స్ట్ ఎన్పిఎస్ ఇన్ రైల్వేస్ సౌత్ సెంట్రల్ రైల్వే జనరల్ సెక్రటరీని అట్ ది సేమ్ టైం నేషనల్ జాయింట్ సెక్రటరీని వర్కింగ్ ఫ్రమ్ రాయన్పాడు వ్యాగన్ వర్క్ షాప్ నేను 2007 లో రైల్వేలోకి రావడం జరిగింది। రావటం రావటమే ఎన్పిఎస్ లో ఇరుక్కోబడ్డాను నేను। ఓకే అప్పుడు తెలియదు నాకు ఏంటి సంతకాలు పెట్టమని చెప్పారు ఒక ఫైల్ ఇచ్చారు సంతకాలు పెట్టమన్నారు పెట్టేశాము మా తలరాత మేమే రాసుకున్నామని తర్వాత కొంత కాలానికి తెలుసుకున్నాం। అంతక ముందు పరిస్థితి ఏంటి అంతక ముందు ఎలా ఉండేది అనేది కొంతమంది నేను సీనియర్స్ ని అడిగి తెలుసుకోవటం తర్వాత ఎప్పుడైతే నేను ఈ ఫ్రంట్ లో భాగం అయ్యానో అప్పటి నుంచి నేను ఈ పోరాటం ఎక్కువగా చేయటం తర్వాత దీని గురించి అవగాహన సదస్సులు పెట్టడం సభలు సమావేశాలు పెట్టడం జరుగుతా ఉంది। ఓకే పోతే నేను ఇప్పుడు దీని గురించి మీకు కొంత ఇంట్రడక్షన్ ఇస్తాను। ఈ ఇంట్రడక్షన్ దేని కోసం అంటే ఫర్ అవేర్నెస్ ఓన్లీ। మిత్రులారా గ్రహించండి నిజంగా పోరాడుతున్న సమస్త ఏది కార్మికుల భవిష్యత్తుని దిశా నిర్దేశం చేస్తున్నటువంటి మంచికి రైట్ భవిష్యత్తుకి భరోసా ఇస్తున్నటువంటి సమస్త ఏది ओके ओके सर इप्पुडु प्रेजेंट अयिते मनकु एनपी सिस्टम अयिते 2004 लो स्टार्ट चेयडं जरिगिंदि न्यू पेंशन सिस्टम अनि अंदुलो टायर 1 टायर 2 रकरकालुगा अयिते उन्नायि। सो चाला मंदि इप्पुडु कोत्तगा रिक्रूट्मेंट अय्ये उद्योगस्तुलकु पूर्तिगा अवगाहन चेसे कार्यक्रमालु अयिते कोत्तगा अयिते एं लेवु। सो ओपीएस रावाले ओपीएस वल्लने चाला फलितालु उंटायि पेंशन स्कीम अनेदि ओल्ड पेंशन स्कीम अनेदि चाला मंचि ఉద్దేశంతో ఉండే దాన్ని కేంద్ర ప్రభుత్వం అయితే తొలగించడం జరిగింది। సో దానిపై మేము తిరిగి తీసుకురావడానికి ప్రయత్నం చేస్తున్నాం కదా అసలు ఫ్రంట్ అగైన్స్ సిస్టం ఫ్రంట్ అగైన్స్ ఎన్పిఎస్ ఇన్ రైల్వే ఎక్కడ స్టార్ట్ అయ్యింది ఎప్పుడు స్టార్ట్ అయ్యింది దీని ఎవరు స్టార్ట్ చేశారు మీరు ఆ ఫ్రంట్ లోకి ఏ విధంగా జాయిన్ అయ్యారు అనేది ఒకసారి చెప్పండి। yes thank you for the question comrade। 2012 నుంచి మనకు 2004 లో ఈ నూతన పెన్షన్ విధానం అనేది అమలు చేయబడింది జనవరి 1 నుంచి మొన్న జనవరి 2023 కి 19th బర్త్డే జరిగింది అవును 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 ఫర్ ఎన్పిఎస్ రైట్ రైట్ ఓకే వాస్తవ పరిస్థితులు ఏంటి అంటే మీ అందరూ తెలుసుకోండి మిత్రులారా ఇదేమీ నా నాయకత్వం కోసం నా సమస్త నాయకత్వం కోసం చేస్తున్నది కాదు మీ కోసం కష్టపడుతున్న కార్మిక సమస్త ఒకటి ఉంది
రైట్ రైట్ నిజాయితీగా పోరాడుతుంది. అవును, దాని నిజాయితీ మీకు తెలియజేయాలని ఈ వీడియో చేయడం జరుగుతుంది. సో దయచేసి మీరు అందరూ కూడా వీడియో చూడండి, అవేర్నెస్ క్రియేట్ చేయండి. మిత్రులారా, ఈ సంస్థ ఫ్రంట్ అగైన్స్ట్ ఎన్పిఎస్ ఇన్ రైల్వేస్, ఎన్పిఎస్ కి అగైనెస్ట్ గా పోరాడుతున్న ఫ్రంట్ ఇది. సిస్టర్ అఫిలియేట్ టు ఎన్ఎంఓపిఎస్, నేషనల్ మూవ్మెంట్ ఫర్ ఓల్డ్ పెన్షన్ స్కీమ్. ఈ సంస్థలు 2012, 2015, 2017 ఈ సంవత్సరాల్లో పుట్టాయి మూడు సంస్థలు. మొట్టమొదటగా మీ అందరికి నేను ఒక మాట చెప్తాను మిత్రులారా, మీ అందరికి తెలుసు సుప్రీంకోర్టు పెన్షన్ ఇవ్వమని చెప్పింది. సుప్రీంకోర్టులో కేసు గెలిచాము. కేంద్ర ప్రభుత్వ ఉద్యోగులందరికి, రాష్ట్ర ప్రభుత్వ ఉద్యోగులందరికీ సుప్రీంకోర్టు పెన్షన్ ఇవ్వమని చెప్పింది. సో పెన్షన్ ఇవ్వాలి, వచ్చేస్తుంది అని మనందరం కూడా వెయిట్ చేశాం కదా. దానికి సంబంధించిన పేపర్ కట్టింగ్ చాలా వాట్సాప్ లో చెక్కలు కూడా అయినాయి సార్. ఎస్, వాస్తవానికి ఆ పెన్షన్ కి సంబంధించి సుప్రీంకోర్టులో కేసు గెలిచిన వ్యక్తి కామ్రేడ్ విజయ్ కుమార్ బంధు గారి నాయకత్వం. గెలిచిన సంస్థ టీచర్స్ వెల్ఫేర్ అసోసియేషన్, దట్ ఈస్ అటేవా, ఆల్ టీచర్స్ అండ్ ఎంప్లాయీస్ వెల్ఫేర్ అసోసియేషన్. ఆ సంస్థకు నేషనల్ ప్రెసిడెంట్ గా ఉన్నటువంటి విజయ్ కుమార్ బంధు గారితో కలిసి 2012 నుంచి ఈ కేసు 2008లోనే వేయటం జరిగింది, 2011 దాకా కంటిన్యూషన్ జరిగింది, 2011లో కేసు గెలవడం జరిగింది, 2011లో కేసు గెలిచిన తర్వాత రైట్ మనం ఇలా ఉన్నాము, సో కేసు గెలిచాము. మనం ప్రతి రాష్ట్రంలో ఇంప్లిమెంట్ చేయాలంటే మనకు ఒక సంస్థ కావాలి. సో సంస్థ కావాలి కాబట్టి ఎన్ఎంఓపిఎస్ సంస్థను స్టార్ట్ చేయడం జరిగింది. సంస్థ కావాలి కాబట్టి రైల్వేల ఫ్రంట్ అగేన్స్ట్ ఎన్పిఎస్ రైల్వే సంస్థను స్టార్ట్ చేయడం జరిగింది. ఈ సంస్థలన్నీ కలిసి కేవలం పోరాటం పాత పెన్షన్ విధానం, ప్రైవేటైజేషన్, ఈ రెండు విషయాల మీద బలమైన పోరాటం చేస్తున్నాయి మిత్రులారా. 2012 నుంచి ఎన్ఎంఓపిఎస్ తోను, ఫ్రంట్ తోను, అటేవాతోను కలిసి పనిచేస్తున్నటువంటి వ్యక్తులు మన రైల్వేలో, మా ఫ్రంట్ లో సంబంధించి నేషనల్ జోనల్ ప్రెసిడెంట్ కామ్రేడ్ అమ్రిక్ సింగ్, నేషనల్ జనరల్ సెక్రటరీ కామ్రేడ్ రాజేంద్ర పాల్, వీళ్ళంతా కూడా నార్త్ నుంచే మిత్రులారా. సౌత్ నుంచి ఐఎమ్ ఓన్లీ ద లీడర్, నేను మాత్రమే సౌత్ మొత్తానికి ఇన్ఛార్జ్. నేను కమిటీలు వేస్తూ ఉన్నాను, కమిటీ ప్రొసీడింగ్స్ లో ఉంది. మన టార్గెట్ 2024 ఎలక్షన్ మిత్రులారా, తప్పకుండా మనం 2024 ఎలక్షన్ లోపు ప్రతి ఒక్కరికి కూడా, ప్రతి ఒక్క పార్టీకి కూడా ప్రధాన ఎజెండాగా ఈ పెన్షన్ సమస్యని వాళ్ళు ఇచ్చేటువంటి ఎజెండాలో అయితే మీకు అసలు ఈ సమస్య ఎందుకు పుట్టింది, ఎందుకు పుట్టాల్సి వచ్చింది, నేను క్లారిటీ ఇస్తాను మిత్రులారా. అయితే ఇక్కడ ఎవరినైనా కించపరిచినట్టుగా మాట్లాడితే దయచేసి క్షమించండి, వాస్తవం అది. కాబట్టి మీరు గుర్తించండి, రైల్వేలో ఉన్నటువంటి రెండు ప్రధాన సంస్థలు ఉన్నాయి. రెండు ప్రధాన సంస్థలు 2004 నుంచి మా భుజాల మీద ఈ నూతన పెన్షన్ విధానాన్ని కేంద్రం మోపగా మద్దతిచ్చినటువంటి సంస్థలు మిత్రులారా. సంస్థల పేర్లు నేను చెప్పట్లేదు కానీ ఒక రైల్వేలో రెండు ప్రధాన సంస్థలు ఉన్నాయి. సో ఆ రెండు ప్రధాన సంస్థలు కూడా ఆనాడు కార్మికుల భవిష్యత్ ఏమైపోతే మాకేంటి, వాళ్ళు ఎటుపోతే మాకేంటి అని గుడ్డిగా సంతకాలు పెట్టి ఈ నూతన పెన్షన్ విధానాన్ని మా భుజాల మీద వేశారు. 60 సంవత్సరాల మా భవిష్యత్తుని ఒక్క సంతకంతో, ఒక్క కమిటీలో ఉన్నటువంటి ఒక్క సంతకంతో బలి చేశారు మిత్రులారా. అయితే కామ్రేడ్ విజయ్ కుమార్ బంధు గారు అండ్ టీమ్ దీన్ని గ్రహించారు. గ్రహించి అటేవా తరపున సుప్రీంకోర్టులో కేసు వేశారు, గెలిచారు. గెలిచి సంస్థలను మొదలుపెట్టారు. ఎన్ఎంఓపిఎస్ సంస్థని రాష్ట్రాలన్నీ కలుపుతూ మనకు ఒక ప్రధాన సంస్థ కావాలి. సో ఆ సంస్థ ప్రధానమైనటువంటిది ఉండాలి కాబట్టి అలాగే ప్లాన్ చేయాలని నేషనల్ మూవ్మెంట్ ఫర్ ఓల్డ్ పెన్షన్ స్కీమ్ ని స్టార్ట్ చేశారు. ఇప్పుడు మనం ఓపీఎస్ సిస్టమ్ పునరుద్ధరించాలని ఫైట్ చేస్తున్నారు కదా, అసలు ఓపీఎస్ సిస్టమ్ వల్ల కలిగే లాభాలు ఏంటి? అసలు ఓపీఎస్, ఎన్పిఎస్ గురించి, ఓపీఎస్ గురించి మీకు ఉన్నటువంటి రెండు మూడు విషయాలు చెప్తాను మిత్రులారా. ఓకే చెప్పండి సార్. పాత పెన్షన్ విధానంలో
మనం రిటైర్డ్ అయితే ఫర్ ఎగ్జాంపుల్ ఒక 30 సంవత్సరాలు సర్వీస్ చేసో ఒక 40 సంవత్సరాలు సర్వీస్ చేసో రిటైర్డ్ అయిన కార్మికుడికి గ్రాట్యుటీ వస్తుంది, లీవ్ ఎన్కాష్మెంట్ వస్తుంది, ఆ మీ అందరికీ తెలుసు పిఎఫ్ ఉంటే పిఎఫ్ వస్తుంది, ఇవన్నీ కలిపి గ్రాట్యుటీగా వస్తాయి రిటైర్మెంట్ టైంలో. ఈ నూతన పెన్షన్ విధానంలో మనము మన ద్వారా ప్రతి నెల కట్టేటువంటి ఎన్పిఎస్ అమౌంట్ 10% కేంద్రం ఇస్తున్నటువంటి ఏదైతే మన సంస్థ ఏదైతే ఉందో మన సంస్థ ఇస్తున్నటువంటి ఆ కంట్రిబ్యూషన్ 14%. సో 24% ఎవ్రీ మంత్ పిఎఫ్ఆర్డిఏ పరిధిలోకి వెళ్తుంది. పిఎఫ్ఆర్డిఏ పరిధిలో ప్రతి నెల మనకు కట్ అవుతూ ఉంటుంది. మనం ఇందాక చెప్పినట్టుగా 30 సంవత్సరాలు 40 సంవత్సరాలు మనం సర్వీస్ చేస్తాం. సర్వీస్ చేసిన తర్వాత ఈ అమౌంట్ లో నుంచి 100% లో నుంచి 60% మనకి ఇస్తారు, 40% మళ్ళీ షేర్స్ లోకి కన్వర్ట్ చేస్తారు. మన డబ్బులు వేరెవరో, పిఎఫ్ఆర్డిఏ అంటే వేరెవరో ప్రైవేట్ కంపెనీ, మన డబ్బులు ప్రతి నెల కట్ అవుతుంది కూడా వేరెవరో ప్రైవేట్ కంపెనీకి. మన డబ్బులు ఇదే గాని ఓల్డ్ పెన్షన్ స్కీమ్ లో అయితే మన డబ్బులేం కట్టవు, ఇక్కడ మనకి డబ్బులు కట్ అవుతాయి. అక్కడ మనకి గ్రాట్యుటీ వస్తుంది, పిఎఫ్ అమౌంట్ వస్తుంది, లీవ్ ఎన్కాష్మెంట్ వస్తుంది. అయితే ఇక్కడ మనకు మిగిలింది ఎన్పిఎస్ అమౌంట్ మాత్రమే, 24% అమౌంట్ మాత్రమే. అందులో నుంచి 40% వాళ్ళు పెట్టుకుంటారు. దాని మీద వచ్చేటువంటి ఏదైతే ప్రాఫిట్ ఉందో ఆ ప్రాఫిట్ మనకిస్తారు. దాన్ని పెన్షన్ అనొద్దు దయచేసి, ఎవరు కూడా, అది పెన్షన్ కాదు. ఆ షేర్ల మీద వచ్చేటువంటి రిటర్న్స్, అవి దాన్ని పెన్షన్ అనడానికి. ఇది అసలు ఎన్పిఎస్ అనేది మహాకుట్ర. ఎన్పిఎస్ అనేది ఎలా చెప్తారు, అది నూతన పెన్షన్ విధానం, అది పెన్షన్ ఎలా అవుతుంది, షేర్ల మీద వచ్చే ఇన్కమ్, దాని మీద ట్యాక్స్ ఉంది. కాబట్టి మీరు సంపాదించే ప్రతి రూపాయికి అందులో ఎన్పిఎస్ లో ట్యాక్స్ కట్టాలి. ఓల్డ్ పెన్షన్ స్కీమ్ లో ఉన్నను మాకు లిమిట్ దాటితే మేము ట్యాక్స్ కడతానంగా అంటే అక్కడ లిమిట్ దాటితే కడతారు, ఇక్కడ ప్రతి రూపాయికి కడతారు. ఇది దానికి దీనికి ఉన్నటువంటి వేరియేషన్. ఓకే సార్. కాబట్టి మేము ఇప్పుడు ఉన్నటువంటి నూతన పెన్షన్ విధానాన్ని వ్యతిరేకిస్తుంది అందుకే. అయితే ఇంకోటి కూడా ఏంటంటే, ఇంకోటి నేను ఇంకో విషయం చెప్తాను. పాత పెన్షన్ విధానంలో ఉద్యోగికి రిటైర్డ్ అయిపోయిన తర్వాత పెన్షన్ వస్తూ ఉంటుంది. ఒకవేళ ఉద్యోగి మరణిస్తే ఉద్యోగి భార్యకి అందులో 50% పెన్షన్ ఇస్తారు. ఒకవేళ ఉద్యోగి భార్య కూడా మరణించింది, విడో డాటర్ గాని అన్మ్యారీడ్ డాటర్ గాని ఉంటే ఆమెకు కూడా సమ్ అమౌంట్ పెన్షన్ గా ఇవ్వబడుతుంది. ఇది ఆ ఉద్యోగి యొక్క భరోసా, ఆ ఉద్యోగి యొక్క భవిష్యత్తుకి, ఆయన కుటుంబానికి, పెళ్లి గాని పిల్లలకి, ఇది భవిష్యత్తుకి భరోసా. పెన్షన్ అనేది కార్మికుడి ప్రధాన హక్కు, ఇది రాజ్యాంగం కల్పించిన హక్కు. సో మీరు తప్పకుండా ఇవ్వాల్సిందే అనేది సుప్రీంకోర్టు ఆర్డర్. సుప్రీంకోర్టు ఆర్డర్ ను కూడా బేఖాతరు చేసి ఇవాళ కార్మికులంతా రోడ్డున పడి, చూడండి, ఈ రకంగా పోరాటాలు చేయాల్సిన పరిస్థితికి వచ్చింది. ఓకే ఓకే సార్. ఓపీఎస్ అండ్ ఎన్పిఎస్ గురించి అయితే చాలా చక్కగా, వాటి డిఫరెన్సెస్ ఏంటి, వాటి వల్ల లాభాలు ఏంటి, నష్టాలు ఏంటి, కార్మికుడు ఉద్యోగ విరమణ పొందిన తర్వాత ఏ విధంగా లబ్ధి పొందుతాడు, ఏ విధంగా నష్టపోతాడు అనేది ఎన్పిఎస్ ద్వారా ఓపీఎస్ ద్వారా ఏ విధంగా ఉంటాయని పూర్తి వివరాలు అయితే చాలా చక్కగా కార్మికులకి అయితే ఎక్స్ప్లెయిన్ చేయడం జరిగింది. సో తదుపరి మీ మూమెంట్ ఏంది, ఇప్పుడు మొత్తం కార్మికులకు ఏ విధంగా మీరు చేరబోతున్నారు, వాళ్ళ దగ్గర నుంచి ఏ విధంగా మూమెంట్ తీసుకురాబోతున్నారు, ఓపీఎస్ వాళ్ళ మద్దతు ఎలా కూడగట్టబోతున్నారు? సౌత్ లో ప్రతి చోట కూడా కమిటీస్ వేయబడుతూ ఉన్నాయి కామ్రేడ్. ప్రతి డివిజన్ లోను, ప్రతి జోన్ లోను, అట్ ది సేమ్ టైం ప్రతి ప్రొడక్షన్ యూనిట్ లోను, ప్రతి వర్క్షాప్స్ లోను కమిటీస్ వేయబడుతూ ఉన్నాయి. కాబట్టి కార్మికులందరూ కమిటీల్లో నాయకులుగా విరివిగా రావాలని మేము కోరుకుంటూ ఉన్నాం. నిజాయితీతో కూడినటువంటి కార్మికులు దయచేసి మీరు ఫ్రంట్ లోకి రండి, మీ నిజాయితీకి నిలువెత్తు రూపాన్ని ఇచ్చేటువంటి బాధ్యత మాది. సో దయచేసి మీరు ఫ్రంట్ కి సపోర్ట్ చేయండి. మిత్రులారా, ఈ సంవత్సరం యొక్క ప్రణాళిక మొత్తం సిద్ధం చేయబడింది. 2024 ఎలక్షన్ లోపు తప్పకుండా మనం పెన్షన్ సాధించుకోవాలి అంటే మనం ప్రణాళిక సిద్ధం చేసుకోవాలి, సిద్ధం చేయబడింది. ఈ ఏప్రిల్ 16 ప్రతి ఎంపీని, ప్రతి డివిజన్ హెడ్ క్వార్టర్ ఏదైతే ఉందో, హెడ్ క్వార్టర్ లో ఉన్నటువంటి ప్రతి ఆఫీసర్ ని మనం కలవటం జరుగుతుంది.
సో మీరందరూ దయచేసి పాల్గొనండి. ఏప్రిల్ 16న అయిపోయిన తర్వాత జూన్ లో ఒక మీటింగ్ ఉంది, ఆగస్ట్ లో ఒక మీటింగ్ ఉంది, అక్టోబర్ లో చలో ఢిల్లీ ఉంది, అక్టోబర్ 1న చలో ఢిల్లీ ప్రోగ్రామ్ ఉంది, పెన్షన్ ఇచ్చేదాకా ఇంటికి వచ్చేది లేదు. సో ప్రతి ఒక్క కార్మికుడు దయచేసి ఆలోచించండి మిత్రులారా. ఈ సంస్థ రోజుకి 18 గంటలు పనిచేస్తూ ఉంది మిత్రులారా. మీరు మీరందరూ కూడా మీరు అనుకోవచ్చు మాకెందుకండి, ఎప్పుడో వృద్ధాప్యంలో కదా, మాకంత ఇబ్బంది లేదు, నేను అసలు ఎన్ని సంవత్సరాలు సర్వీస్ చేస్తానో నాకే తెలీదు, లేకపోతే నేను ఎన్ని సంవత్సరాలు బ్రతికుంటానో నాకే తెలీదు, ఇలాంటి సమాధానాలు నేను చాలా విన్నాను మిత్రులారా. మీరు గుర్తుంచుకోవాల్సింది ఒకటే, పెన్షన్ అనేది మీరు పోతే మీ కుటుంబానికి భరోసా, మీరుంటే మీకు భరోసా. మీ బిడ్డల సంగతి పక్కన పెడితే కూడా రిటైర్మెంట్ తర్వాత మీకు భరోసా, పెన్షన్ ఉంటే నీ బ్రతుకు భరోసా, నీ భవిష్యత్తుకు భరోసా, నీ వృద్ధాప్యంలో చేతికర్ర అవుతుంది. దయచేసి ఆలోచన చేయండి మిత్రులారా. సౌత్ లో చాలా కష్టంగా ఉంది, ఎంత ఎంత కష్టపడుతున్నామంటే వ్యక్తుల్ని ఇన్స్పైర్ చేయడానికి, అవేర్నెస్ క్రియేట్ చేయడానికి ఎంతో కష్టపడుతూ ఉన్నాం. ఎందుకంటే భయం భయం భయం. నీ భవిష్యత్తు కదా నువ్వు భయపడాలి, వేరెవరొక మనిషికి కాదు నువ్వు భయపడాల్సింది. నువ్వు భయపడాల్సింది నీ భవిష్యత్తుకి. రేపొద్దున రిటైర్ అయిపోతే నా భవిష్యత్తు ఎలా ఉంటుందని దానికి భయపడు. చూడండి, సంస్థలు పనిచేస్తూ ఉన్నాయి, నిజాయితీ గల సంస్థలు పనిచేస్తూ ఉన్నాయి. గుర్తించడమే మీ గుర్తింపు కావాలి. ఇక్కడ కేంద్రం గుర్తింపు కాదు మాకు కావాల్సింది, లేకపోతే నా సాటి సంస్థ గుర్తింపు కాదు నాకు కావాల్సింది. నాకు అంటే నాకని కాదు, నా సంస్థకి, సంస్థకు కార్మికుల గుర్తింపు కావాలి. నిజాయితీగా కష్టపడుతుంది. సో దయచేసి మీ అందరి మద్దతు తెలియజేయండి, మీ అందరి సపోర్ట్ తప్పకుండా కావాలి. నా నెంబరు 9398576520. నేను ఇక్కడ స్క్రోలింగ్ లో కూడా ఇవ్వడం జరుగుతుంది. సో దయచేసి ఏ కార్మికుడును డైరెక్ట్ గా ఫోన్ చేయండి, ప్రతి క్షణం అందుబాటులో ఉంటాను. ఫ్రంట్ కి సంబంధించి పెన్షన్ సమస్య ఒకటే కాదు మిత్రులారా, ట్రాక్ మెయింటెనర్ సమస్యలు, పాయింట్స్ మెన్ సమస్యలు, హాస్పిటల్ సమస్యలు, ఎన్నో సమస్యల మీద పోరాటం చేస్తూ ఉన్నాం. మీ సమస్యలు ఉంటే కూడా తెలియజేయండి, దాని గురించి మా పోరాటం సిద్ధంగా ఉంది, ఎల్లవేళలా రెడీగా ఉన్నాం ఏ సమస్యకైనా పోరాటం చేయడానికి, ఆ సమస్యని సాల్వ్ చేయడానికి. సో దయచేసి గుర్తించండి. ఓకే ఓకే సార్. ఎన్పిఎస్ వల్ల కలిగే నష్టాలు, ఓపీఎస్ వల్ల కలిగే లాభాల గురించి, వాళ్ళ ఫ్యామిలీ ఏ విధంగా, వాళ్ళ తర్వాత ఉద్యోగ విరమణ తర్వాత వాళ్ళు గడిచిన తర్వాత కూడా వాళ్ళ ఫ్యామిలీకి ఏ విధంగా సపోర్ట్గా ఉంటుంది ఓపీఎస్ సిస్టమ్ రావడం వల్ల అని చాలా చక్కగా ఎక్స్ప్లెయిన్ చేయడం జరిగింది. అదేవిధంగా తెలుగు రాష్ట్రాల్లో ఉన్న కార్మికుల ఉద్యోగులకు, ఉద్యోగ కార్మికులకు కూడా మంచి వివరణ అయితే మీరు ఇవ్వడం జరిగింది ఎన్పిఎస్ గురించి, అదేవిధంగా ఓపీఎస్ గురించి. సో ఇంత చక్కటి వివరణ అందించినందుకు, అదేవిధంగా కార్మికులను మొబిలైజ్ చేసే ప్రయత్నంలో ఫ్రంట్ అగనెస్ట్ ఎన్పిఎస్ ఇన్ రైల్వే ఒక మూమెంట్ని తీసుకురావడం జరిగింది కదా. సో దానికి సంబంధించిన మనం వాట్సాప్ లింకు, అదేవిధంగా ఫేస్బుక్ లింకు, ప్రతి లింక్ మనం డిస్క్రిప్షన్లో ఇవ్వడం జరుగుతుంది. అదేవిధంగా హేమంత్ కుమార్ సార్ పర్సనల్ వాట్సాప్ నెంబర్ కూడా మనం డిస్క్రిప్షన్లో ఇవ్వడం జరుగుతుంది. ప్రతి ఒక్క వీడియో చూసిన ప్రతి ఒక్క రైల్వే కార్మికుడు తప్పకుండా హేమంత్ కుమార్ సార్తో మాట్లాడండి. మీ యొక్క సమస్యలు ఏముంటాయి, రైల్వే పరంగా ఎలాంటి సమస్యలు ఉన్న సార్తో అప్రోచ్ అవ్వండి. ఓపీఎస్ ఓపీఎస్ యొక్క వాళ్ళు ఓపీఎస్ గురించి వాళ్ళు చేసిన పోరాటానికి మద్దతు ఇవ్వాల్సిందిగా మనం కోరుకుంటున్నాము. అదేవిధంగా ఇది మన భవిష్యత్తు, మన భవిష్యత్తు, మన పిల్లల భవిష్యత్తు, మన ఫ్యామిలీ భవిష్యత్తు అని ఒకసారి మీరు తలుచుకోండి. ఎందుకంటే ఎన్పిఎస్ వల్ల ఏ విధంగా నష్టపోతున్నాం అనేది మనం ఈ మధ్యలో ఇటీవల కాలం చూస్తూనే ఉన్నాం. అదేవిధంగా రీసెంట్గా కేంద్ర మంత్రి నిర్మలా సీతారామన్ గారు కూడా ఎన్పిఎస్ గురించి ఒక కమిటీ అయితే వేయడం జరిగింది. ఎందుకంటే ఈ మూమెంట్, ఇలాంటి మూమెంట్లు తీసుకురావడం వల్లనే కొన్ని రాష్ట్రాల నుంచి మూమెంట్ రావడం జరుగుతుంది. ఓపీఎస్ కావాలి మాకు, ఎన్పిఎస్ వద్దు అని. సో ఇలాంటి పోరాటం చేసిన సంస్థలకు వాళ్ళు కూడా సపోర్ట్ చేసి ఖచ్చితంగా ఓపీఎస్ని మళ్ళీ తీసుకొస్తారా, రానున్న ఎలక్షన్స్లో ఏ విధమైన ఎజెండాతో ముందుకు రాబోతుంది కేంద్ర ప్రభుత్వము, అదేవిధంగా వివిధ జాతీయ పార్టీలు అనేది చాలా క్రియాశీలకంగా మారబోతున్నాయి. సో రైల్వే కార్మికులు తప్పకుండా ఈ వీడియోను చూసి మీ ఫ్రెండ్స్కి తప్పకుండా, మీ ఫ్రెండ్స్ గ్రూప్లో తప్పకుండా షేర్ చేస్తారని తెలియజేస్తూ, ఈ ఒక విలువైన సమయాన్ని కేటాయించి రైల్వే కార్మికులకు ఓపీఎస్ సిస్టంపై ఒక అవగాహన కల్పించిన కొల్లి హేమంత్ కుమార్ సార్ గారికి ప్రత్యేక ధన్యవాదాలు తెలియజేసుకుంటాను. సో అదే జరుగుతుంది. సో ఈ వీడియో ద్వారా చాలామంది రైల్వే కార్మికులకి అయితే ఈ వీడియో అందబోతుంది. సో తప్పకుండా ఈ వీడియోలో ఉన్న సారాంశాన్ని చూడండి, వీడియోను మొత్తం చూడండి, ఏం మాట్లాడారు ఏంది అనేది తప్పకుండా మీకైతే మంచి ఇన్ఫర్మేషన్ ఓపీఎస్ గురించి ఇవ్వడం జరిగింది. సో ఈ వీడియోని అయితే ఈరోజు ఈ వీడియోలో అయితే ఇప్పటికైతే క్లోజ్ చేస్తున్నాను. మరో మంచి టాపిక్తో అయితే మీ ముందుకు వస్తాను. సో చూస్తూనే ఉండండి కేఎస్పెట్ 24 యూట్యూబ్ ఛానల్. థ్యాంక్ యూ సో మచ్.